눈치 게임으로. 네. 게임 순서를 네. 누가 먼저 할지. 네. 알겠어요. 2, 와. 3, 4. 5 합니다. 이렇게 정해졌죠. 이렇게 정했었죠. 바로 시작됐습니다. 네. 무슨 게임 하죠? 잘한다. 저희가 게임 이제 앉아서 진행해볼까요? 네. 오프닝이 참 길었어요. 네. 이 친구 어디에서 와야 될지. 그러면은 화랑이가 정하는 건가요 혹시? 아니, 와, 뭐. 이거 오늘 빌런이 극한 직업 아니에요? 다 넣으면 어떡해. 아니 많이 꺼져서 불이 저기도 넣어야 될 것 같은데. 아 저기도 많구나. 요새 지. 알겠어. 딴 거 하나 꽂아줄게. 장작 넣어야지. 다 세로로. 근데 이거를 만약에 게임 양쪽이려고? 사람은 네. 꼬치를 자기가 꽂는 거예요? 그렇게 할까요? 자기 먹고 싶은 거 꽂아야지. 게임을 몇 번 해야 돼요? 한 4번만. 4번 5번? 대다섯 번. 아니 여러분 웃는 거 할머니라뇨. 웃는 거. 아 뭔 말인지 이해하시죠? 빌런아, 궁금한 게 있어요. 네. 저 불 꺼져. 불을 어떻게 꺼요? 불을 살려주세요. 아, 살려달라고? 형이 가세요. 아니야 빌런이 담당이에요. 아, 오늘 그래요? 장작은. 아, 오늘 왜 이렇게 궁금한 게 짜증나게 있는데요, 하지? 오늘 네? 장작 오늘 아? 장작은 빌런이. 누가요? 저 궁금한 게 있는데요. 네 뭐예요? 드디어 들었다. 3번째 시도 만에 성공했다. 네. 아, 뭐 계속 뭐 말하고 있었어? 계속 저 궁금한 거 있는데요. 그래, 물어봐. 장풍 가는 거 아닌가요? 모르겠다. 처음 해보는 게임이라서. 아 잠시만요. 이거 제 담당이에요. 아니, 너무 느린데? 아니 저희가 제 게임을 밑에 분들이 처음 하는 해보니까. 게임이었나 봐요. 형 고기 주지 말고 이상한 것만 다 줘요. 저거. 이상한 것만? 아, 미안해요. 자자, 형. 어우, 야, 빌런아. 이거 장작 좀, 장작 당당. 장작 그리고 우리 동기 형한테 수고했다고 이거 메달을 걸어주자, 메달. 오케이. 형 수고했으니까. 아무튼 이 메달. 와. 말이 안 아, 나온다. 나 너무 좋아. 와 감사합니다. 동규 형 장작 좀 넣어줘요. 승현이는 민지 형이랑 재한이가 싸우든 말든 계속 장작 올리고 굽고 열심히 아주. 빌런이 그리고- 극한 직업. 맞다 하면 너무 행복하죠. 거지. 그리고 그런 거 있잖아. 왜 다 뭐 은준이는 외동이니까 은준이 외동이라서 잘 이거 공감 못 할 수도 있는 건데 되게 미안한 얘기. 갑자기 화나. 되게 미안한 얘기긴 한데 민준이한테 미안한 얘기일 수도 있는데 네네네 괜찮아요. 다들 형제들이 있잖아. 네. 근데 솔직히 자기 형제들이랑 한 번도 안 싸워본 사람 없잖아. 그쵸. 그치? 근데도 지금 잘 지내고 있잖아? 그치. 그런 거 같아. 우리는 진짜 가족끼지. 응. 가족들이랑 아무리 싸워도 네. 와, 이름을 까먹었어요. 피부색이랑 똑같이 만들었는데. 아니 진짜. 와, 진짜 귀엽다. 응. 이 커다란 친구 뭐야? 저 친구 아저씨 좀 팍팍 넣어주세요. 그 불 계속 꺼지려고 하는. 죄송해요. 네, 은지 골라주세요, 마지막으로. 라푼젤.